মৌলভী হাসান আলী, ইয়া ডাইরেক্ট বেরাম উগ্গা অইয়ে দে, ডাক্তরে ফইয্যন্ত হইত ন ফারে দে কি অইয়ে। মৌলভী হাসান আলী নাচি নাচি কি ভাইঙ্গে দে? মাজার ভাইঙ্গে দে। মুর্শিদপুরত্তুন ছঅল চুরি গরি লই আইস্যে দে মৌলভী হাসান আলী। দেখছি আরেকজন আইন্যে দে উডো। ইতে ছঅল আইন্যে দে। তই মৌলভী হাসান আলীত্তে বেরাম যিবা অইছে, বেরাম। যে রোগ হয়েছে ডাক্তার পর্যন্ত ধরতে পারে না, এটাই হলো খোদাই গজব। ঠিক না? আর উগ্গা কুমিল্লাত মৌলভী আবুল কাসেম। মৌলভী আবুল কাসেম মিম্বরের মধ্যে সমস্ত মুসল্লিদেরকে বলতেছে, অমুকের মাজারটা আজকে ভেঙে ফেলা হবে, সেখানে শিরিক চলতেছে। নাচি নাচি মাজার ভাঙি গিরিল লই আইস্যে দে। বলা বকা খাইবি রে তার ভিতরে। আরশোলা ক দেরি, লম্বা লম্বা ইবে। ফিডত তো খাইয়ে খাইয়ে ডাক্তরে কদে তলাদি মারি দিবি একদিন। জিনিস ইবে, কদে ইতারে হইলে চিকিৎসা গইত্তাম, বাপ ফুত তিনজন জাহান্নামত গেল গই দে। এক মাস ন অই মরি যাবে গই। মৌলভী আবুল কাসেম কে আল্লাহ, আরশোলা ইতারে খাইয়ে দে, ইতার ফুয়ারেও খাইয়ে। বাপ ফুত কজন? ডাক্তরে কদে এইল্লা মৌলভী খাই ফেলাইতে আর ন দেই। এগুন হন্ডিক্কা মৌলভী সাব? উরে খাইয়ে খাইয়ে তলাদিও মারি দে। জিনিস ফইয্যন্ত ন লাগে দে। যেইল্লা নাচিয়েরে মাজার ভাইঙ্গে এইল্লা নাচাইয়ে দে। অলি আল্লাহ! আল্লাহর অলি জিন্দা। আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লাহর মৃত্যু নাই, শুধু অপেক্ষা গরে দে। ঠিক না? আব্দুল ওয়াহাব নজদি সৌদি আরবর জান্নাতুল বকি 16উয়া মাজার ভাঙি ফেলাইয়িল। 16উয়া মাজার ভাঙে, খোদার গজব ইতের উদ্দি ফরিয়েরে, কুত্তার নান ইতে মরি গেইয়ে গই। ইতের কিছু উত্তরসূরি এখনো বাংলাদেশত। ঠিক না? খোদার লানত তোর উদ্দি অ ফুত। ইতেরে তো তলা দিয়ে খাইয়ে, আর ভাঙে দে গুনে কুন্দি খাচ্ছা? কুন্দি খার? আঁর তেলা দে এতদিন ইজারা অই গেইয়ে গই। তসগস খাই ফেলাইয়ে খোদায়। ইতে তো এনে মিম্বরত উডি, আরে মা গালের ফাড়া কতর। ওবা! ওবা! সারে, ইবে ডাক দিলে বলে, ওবা! খবরদার! মাজারত ন যাইবিয়া! সিনা মাজারত ন যাইবিয়া! ওরসত ন যাইবিয়া! জুলুসত ন যাইবিয়া! আরে, উত্তর বিলের মোষ মাজার ফান অইয়ে। উসিলা ন মানিবিয়া, ডাইরেক্ট আল্লাহর কাছে চাইবিয়া। হ্যাঁ, কই দে উসিলা ন মানতে কর, ডাইরেক্ট আল্লাহর কাছে চাইতে কর। বড় কথা তো ঠিক কইয়ে। আবার কতক্ষণ বাদে কদে, ওবা, আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া দিয়ে দিয়ে, আঁর কাছে দোয়া চাইয়ে। কে বিদেশত খোদা নাই? তোর কাছে আবার চাইল বিলে কর। কত হারামজাদা চাইতে। এতন কইতে ডাইরেক্ট আল্লাহর কাছে চাইতো, কোনো উসিলে। ইয়া এখন কদে আবুল হোসেনে 5000 গো টিঁয়া দিয়ে দিয়ে, আঁর কাছে দোয়া চাইয়ে। কে তোর কাছে কা চার, এটা খোদা নাই নি? ইতারে তুই কল গরি কই দিবি টিঁয়া, খোদা এডে আছে, তুই আঁর কাছে ন চাইস, খোদা না, কইলে তো মাল ফাটাইতো ন। আঁর মাদ্রাসা চইলতো ন, কারণ এডে হুজুর যেগুন লাক্কি, এগুন এডে সিসি ক্যামেরা পর্যন্ত কভার ন গরে। এন কাম্মো আঁর ফুতাইন। এন কাম্মো। কি ফেসবুকত ন দেখো? আর উগ্গো মলই, মলই কুদ্দুস ফাল্লাইতে। ইতার কাছে ফতুয়া জাইনতো আইস্যে দে, আমার চুল দে দে ডাব্বা মালা। ইতার কাছে ফতুয়া জাইনতো আইস্যে দে, হুজুর, বউরে তিন তালাক দি ফেলাই। বউরে তিন তালাক? হুজুরে কদে আর কি রিবে? বউ কডে? কদে ইবে। কদে গোঁড়া তুলো না। দে দে সগল লাগের। হুজুরে কদে ইবেরে ইল্লাই ছাড়া দিয়া ফরিবো। কি ছাড়া? মানে আরেকজনরে বিয়ে দিবে, ইতে ছাড়ি দিলে তুই আবার ঘরত গলাইত ফারিবে। ইতে কদে বউও সুন্দর, ফোয়াও দুই চাইরগো আছে। এখন কেন গরিগুম? তিল্লা ছাড়া কেন কারে দিতাম? হুজুরে কদে আর বারে কে যাইতে। আর ইক্কে ইক্কে কা যাইতে, আঁই এডে আছি, আঁই তো আইস্যি দে কুমিল্লাত্তুন ন, কক্সবাজারত্তুন, এডে থাক্কি দে বউত দিন, বউর লই দেখা অইয়ে দে দেরি অর। ইল্লা ছাড়া বারে কা দি ফেলাইতে, আঁরে দি ফেলো। এই ফুতে 2 ঘন্টার লাই লইয়েরে মসজিদত কাম গরি দিল দে। খোদার লানত ফুতর ফুত। হতর বাটফার অল তুঁই বলে চিন্তা গরো। এরকম ঘটনা হনো সুন্নিত্তে ফইয্যন্ত ঘইট্যে না? হনো দেশর সরকারে যুদি আঁরে যুদি হনো দায়িত্ব ইয়ানর লাই দিতো, আঁই এই ফুতাইনে জিনিস ইবা 10 কেজি ফাত্তর দি লটকাইতাম। ইবা লউলরকে ফুসল লইতাম দেখি। 501 না? ইবা কাম্য রিওডো। ইবা এব্বারে ডাঁড় কাম্য। ইবা ফত্তিন খাজুর খাদে। ইবা জিনিস হগুন গরম থাকে উন খাদে। খোদার লানত আঁর ফুতাইনর। তোরা এহন আঁরে গাইল দঅর নি? আঁরে গাইল দিলি তোর উদ্দিও খোদার লানত। গাইল কে দিতি, দেখাই দিত দে না। আগুন তো তারা জ্বালাই দিয়ে, আঁরা ফানি মাইরতাম যাইতে বাজি যার কিন্তু। ঠিক না? বুঝত আইয়ের না? উনার রসুলের দুশমন। লিল্লাহি তকবির, আল্লাহু আকবার। নারায়ে রিসালত কইয়ে না? নারায়ে রিসালত ইয়া রাসূলুল্লাহ কইয়ে না? কিয়া? উন তইলে রসুলর লই হনো কানেকশন নাই। যেভাবে 22,000 এজিদ বাহিনী নবী পরিবাররে কারবালা শেষ গরি দিয়ে, তইলে এই এজিদ অল এহনো, একটু জোরে বলেন না। তইলে দাড়ি টুপির নাম ইমান ন, ইংরেজি বলার নামও ইমান ন। উন আমেরিকার লন্ডনর মইধ্যে আপনার ফারার থেকে, আগ্রাবাদ থেকে যদি কেউ যায়, 2-4 বছর থাকলে ও নালা সাফ করলেও ইংরেজি বলতে পারে। কি ভুল বললাম মনে হয়? এই আগ্রাবাদ থেকে কোনো ব্যক্তি যদি 2-4-5 বছর লন্ডন আমেরিকা থাকে, নালা পরিষ্কার করলেও ইংরেজি বলতে। আরবের জমিনত কোনো ব্যক্তি যদি 2-4-5 বছর থাকে, নালা সাফ করলেও আরবি বলতে পারে। ইংরেজি আর আরবি জানানোর নাম জ্ঞান ন। জ্ঞান কি? আখলিস দীনাকা ইয়াকফিকাল আমালুল কলিল। অল্প জ্ঞান আছে, অন্তর ফুরা নবীর মহব্বত আছে, একে বলা হয় ইমানদার। আপনি যে বলে দিলেন বিশ্বনবী কাউবয়, আস্তাগফিরুল্লাহাল আজিম। এত বড় বড় ডিগ্রি এনে আপনি ডিগ্রির এই রেজাল্ট দিলেন? কাউবয় মানে রসুল গরু চরাইন্যে। ইমান আছে না গেছে? কোনো নবীর শানে যদি এরকম কথা বলে, ওর ইমান নাই। যে হযরত আলী রাদিয়াল্লাহু কাবা শরীফের মধ্যে জন্ম, পৃথিবীর জমিনে জীবনের শুরু থেকে শেষ পর্যন্ত, আউয়াল থেকে আখের পর্যন্ত যেই মহিলার ছেলে মেয়ে হবে, রক্তস্রাব বের হবে, ঠিক না? মাদের রক্তস্রাব বের হবে 40 দিন পর্যন্ত একটা সন্তান হলে। কিন্তু হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মা ফাতেমা বিনতে আসাদ কাবা শরীফের মধ্যে হযরত আলীকে যখন জন্ম দিলেন, মা ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার রক্তস্রাব। কত বড় একজন পবিত্র মার থেকে এই আলী রাদিয়াল্লাহু জন্মগ্রহণ করলেন, আর আপনি বলে দিলেন হযরত আলী মাতাল অবস্থায় মগরিবের নামাজ পড়াইলেন। কি জ্ঞানের ভান্ডার লে, কি জ্ঞানের ভান্ডার! এগুলো কি বলে দিলেন? 25 বছরের বিশ্বনবী 40 বছর বুড়ির জন্য পাগল হয়ে গেল। এটা বলে ওয়াজ। মা খদিজাকে বুড়ি বললেন, অথচ পৃথিবীর জমিনত আল্লাহ সুবহানাহু ওয়া তাআলা একজন মাকে সালাম দিয়েছেন, ওনার নাম হলো মা খদিজাতুল কুবরা। আল্লাহ নিজে সালাম দিয়েছেন যে মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা। আমার রসুল বলে, মা খদিজার নামে যদি তোমরা কেউ দোয়া করো, সঙ্গে সঙ্গে আল্লাহর দরবারে দোয়া কবুল হবে। যিনার ধন আর সম্পদ জান আমি রসুলের কদমে কোরবান দিয়েছেন। আপনার কি জ্ঞান? এগুলো আপনার জ্ঞান? মোহাম্মদ মক্কায় ঠেকাইতে ঠেকাইতে মদিনা ছক্কা মেরে দিলেন, এটা বলে ভাষা? এটা ক্রিকেটের বল? মোহাম্মদ মক্কায় ঠেকাইতে ঠেকাইতে মদিনায় ছক্কা মেরে দিলেন, এটা বলে ভাষা। এটা নবীর শানে বললে এটা কুফুরি না? কি বলে এগুলো? আফসোস, আদবের কত বরখেলাপ। হযরত নূহ আলাইহিস সালাম, উনি কিস্তি বানাইতেন, বোট বানাইতে খুব পারদর্শী ছিলেন। নূহ আলাইহিস সালাম বোট বানাইতেন, কিস্তি বানানোর উনি পারদর্শী ছিলেন নূহ নবী। তো নূহ নবীকে কেউ যদি মিস্ত্রি বলে, ঈমান থাকবে? বলেন না। হযরত শীষ আলাইহিস সালাম কাপড় সিলাইতে বেশি পছন্দ করতেন। তে ইবারে যদি কেউ খলিফা ডাকে, ঈমান থাইবো না? আদম আলাইহিস সালাম চাষবাস করতে অনেক ভালোবাসতেন। ইবারে কেউ কৃষক ডাইলে ঈমান থাইবো না? কি আকলের বিষয় এগুলো, আমরা বুঝি না। নিশ্চয় এগুলো বলতেছে না, এহুদি নাসারা কোনো দালাল এগুলোকে বলাচ্ছে যে। টাকা দিয়ে বলাচ্ছে যে ইসলামের মধ্যে যেন ফিতনাগুলো লেগে থাকে, আমরা যেন এক হতে না পারি, ঠিক না? নইলে এই ভাষাগুলো আসে না। কি আপনারা বিরক্ত হচ্ছেন? যে ব্যক্তি এগুলোর বিরোধিতা করবে, ওর পক্ষে নিবে, তার ঈমানও শেষ। তার ঈমানও কি? শেষ। আস্তাগফিরুল্লাহাল আযীম। একজন নবীর শানে যিনি আজীবন উম্মতের জন্য কাঁদলেন, ওকে বললে কাউবয়, ও বলে গরু চরানো ব্যক্তি। একটা অগা গ্রামে যদি কোনো মাকে কোনো ছেলে যদি বুড়ি ডাকে, তাকে বলা হয় বেয়াদব। অগা গ্রামে, অজু গ্রামে, লেখা নাই, পড়া নাই, এরকম একটা গ্রামে যদি কোনো মাকে যদি ছেলে কি ডাকে, বুড়ি ডাকে, এই সমাজে ওকে বলবে বেয়াদব। ঠিক না? আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, আমার রসুলের স্ত্রী এগুলো আমাদের মা। রসুল পাকের স্ত্রী এগুলো আমাদের। তো মার সামনে, মার শানে যদি কেউ বেয়াদবি করে, তার ঈমান আছে না গেছে? রসুল পাককে বলতেছেন six pack. Six pack. কি রসুল কোথায় কুস্তি ধরেছেন? বলেন না। রেসলিং খেলেছেন? তো এটা নবীর শানে বেয়াদবি না? বেয়াদবি না কুফুরি? ঈমান চলে যায়। আল্লাহ আমাদের বুঝার তৌফিক দউক। বড় গরি কও না। বউত জনে আঁরারে উল্টা মনে গরে, হদে সুন্নি অলে উনে এনে ফাঁকে দে। কেনে ফাঁকের কা, তোর চোগর উদ্দি খোদার গজব ফরিগিয়ে না, ফেসবুকে ন দেখ? আঁরা ফাঁকির কে তুই ন দেখ না? তুই এত বড় চ্যাপ্টা মোবাইল বেলে শুধু বেডি চর দে না? না, না, তোর চোগর উদ্দি খোদার গজব ফরিগিয়ে। বুঝছো? শুধু বেডি অল চাইলে অইছে না? আঁরা জুলুসত মাইয়াফুয়া অলে এক্কানা সাদরত্তুন, ঘরত্তুন এক্কানা মহব্বত গরি সাদ দেরি, ইয়ো ফর্দার ভিতর। আঁরারে হদ্দে, এখানে মহিলারা কেন আসে? ইয়া ওদিনে তফসির মাহফিলত দে বেডা বেডি মিয়ে গেই গই। কে বেদাত নইলে? আঁরা গইল্লে বেদাত অয়, তুই কি গইজ্জে? রাত তেলাতে ফরিষ্কার মিক্কা ফাইলে এত্তুন উগ্গো ধরি লই যাইতি গই। আফসোস। বিরক্তি লান না কেন? আফসোসের বিষয়। আঁরা হনত আছি দেরি। উন আবার বউত হুজুরও হইতো ন। আঁরার সুন্নির ভিতরে বউত আইডল অল আছে। উন দড়িমান নাচুই ফানি। উনর ওয়াবি অল দর দে। হদে আঁরারে ইতারা বড় ন কয়। ইমাম হুসাইন আওলাদে রসুলরে এইল্লা জবাই গরি দিলো, আঁরার হদুয়া মোনাফেক সুন্নি হান গুরাই যাইত গই ফারিবো, কিন্তু আঁরা ফাইত্তাম ন। আমাদের কিছু মোনাফেক আইডল আছে দে, এগুন হান গুরাইয়েরে আওলাদে রসুল জবাই গরি দিয়ে বিলে কইলে লুসুর গরি তাই যাইবো গই, কিন্তু এই জাহাঙ্গীর হুজুরে ফাইত্তো ন। প্রয়োজনে জান ইয়ান কোরবান দিবো, তো প্রতিবাদ গরি যাইবো। মিডা কথা, ডিপ্রেশন কথা, মাথার মগজ দোলাইন্না কথা ইবাই ন কয়। ঠিক না? আল্লাহ বুঝিবার তৌফিক দউক। Middle আলসি, ডিপ্রেশন হতা, ফেমের আলাফে উনিবে ন গরে। ইবা ডাইরেক্ট মারে দে। অইছে। মিডল আলসি। বাতেল, বাতেলা নবীর দুশমনগুলো। এভাবে রসুল পাকের শানে বেয়াদবি করা যাচ্ছে, আওলাদে রসুলের শানে বেয়াদবি করা যাচ্ছে, গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহুর শানে বেয়াদবি করা যাচ্ছে, অলি আল্লাহর শানে বেয়াদবি করা যাচ্ছে, শাহেনশাহে সিরকোটের শানে বেয়াদবি করা যাচ্ছে। কুনু প্রতিবাদ নাই আইডলগুলোর, কুনু প্রতিবাদ নাই, কুনু প্রতিবাদ নাই। তুই এলা ওয়াবি অলে হঅদে, ও আঁরারে বড় হতা ন হঅ, এগুনরে ধর। ওই ইক্কে নর্থ বেঙ্গলর ইক্কে যাই, 70-80 হাজার টিঁয়া মাল হামাইয়েরে আইজে গই দে। ইতারারে বড় হতা ন হঅ দে। ইবা লাইও ন, ফেরগুও ন, বউত বড় জারগুয়া। ইবা বড় মোনাফেক। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, যার শত্রু নাই, হদে ইতার মতো মোনাফেক দুনিয়াত নাই। যার শত্রু নাই, ইতার মতো মোনাফেক। ইয়া আইডল হদুয়ারে এক্কানা বেশ কম হইলে ইতারা খাই ফেলার দে। আইডল শুধু ধরি মান নাচুই ফানি মিডে মিডে হতা কই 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 যার গই দে। এডে ইসলাম যারে গাইল দিবার গাইল দিলে তো, জুলুসরে গাইল দিলে কি আঁরে কি ফাইয়ে? শেরে বাংলা শাহ হুজুররে গাইল দিলে আঁরে কি ফাইয়ে? মাইজভান্ডাররে গাইল দিলে আঁরে কি ফাইয়ে? শাহেনশাহে সিরকোটরে গাইল দিলে আঁরে কি ফাইয়ে? এব্বেরে হানিক্কা জু মেলা মারি দি মিডে কইয়েরে দুরুত যাই গই। ওই আঁরার বয়ানি হুজুরে কঅ, নামাজ ফরো, রোজা রাখো, ঘন ঘন ঢিলা গরো, ও বাথরুম ইয়ান ফুরাই ফেলো। এন আঁরার বয়ানি হুজুরে বড় সুন্দর গরি। ঢিলা গরো, নামাজ ফরো। ঢিলা গরো দে না, না ঢিলা গরো দে গুন। ফুতর ফুতাইন, মুতর ফরে এক্কানি জবিন লাগে দে শুধু আঁড়িবেল্লাই। মুতর ফরে কে তুই এইল্লা অলস কই গেইস গই? হত রাস্তাঘাটে মাইয়াফুয়া যার, তোর জিনিস ইবা ন দেখে? তোরে হনে কইয়ে মুতিয়েরে এইল্লা দুইত্তু গোডা দুনিয়া? তুই ঘরত্তুন হামে সারি আবি দে না। প্রয়োজনে দরজা বাঁধি লাবি, বউরে কবি ন খুলিস, আঁই এডে লঅনত আছি। খোদার লানত আঁর ফুতাইনর উদ্দি। খোদার লানত। সাগর টঙ্গীর নদী ইবাত মুতিয়েরে হদুয়া মানুষ মরি গেইয়ে গই। গুরা গুরা, গুরা গুরা। এদুয়া মানুষ মুতিলে জিনিস হুন থা না। বেঙ্গর বাইচ্চা অল মরিয়েরে ছিটই লই। এগুনর অভিশাপে মরিবি ও ফুতাইন। এগুনর অভিশাপে মরিবি। যত চোর, ডাকাইত, চিটিং, বাটপার, গিলটি, হাইজাকার, মার্ডার কেসের আসামি, বেগ্গুন গলে গেইয়ে গই দে এডে। দাঁড়ি এন ভাবে লাইক্কে দে ডিবি পুলিশে ফইজ্জন্ত তোয়াই ন ফা মতো। সইদাত ফরি আল্লারে হঅর দে একবারে নাক উদ্দা ফুরাই যাইতো গই ভালা অইতো। আর তোয়াইও ন ফাইতো জীবনত। নাক উদ্দা বাস ফইজ্জন্ত ফরি যাইতো গই, হনো ডিবি পুলিশে, সিআইডি অলে আঁরারে আর কি ন ফাইতো। বেক ডাকাইত অল গলে গেইয়ে দে এডে। মসজিদত এতর গাঁট্টি আনি, দিনের দাওয়াত, এত জোহরত। কে সূর্য কাটে গিয়ে, তুই কে দিনের দাওয়াত দর? আপনাদেরকে দিনের দাওয়াত দিচ্ছি। জোহরত দিনের দাওয়াত দিতে বলে। তো সূর্য ইবা কি বেআক্কল না? জোহরত বলে দিনের দাওয়াত দে। লাতিয়া কইলে আঁরা যাইতো। হদ্দে হদ্দে। দিন জোহরত আঁরারে দিনের দাওয়াত দে মৌলভী আবুল হোসেন। সামাইন্য এক্কান জাগা, টঙ্গি জাগার লাই ওডা। উগ্গোরে উগ্গো বাইর গই মারি ফেলাইয়স দে, দুই চাইর ফাঁচ জন লাশ গরি ফেলাইয়স, 100-200 জন মানুষ মেডিকেল ফাডাইয়স। তোরা অনে মাইনষরে দিনের দাওয়াত দে। হনো গাট্টিওয়ালা এই দেশে ইসলাম আনে নাই, ইসলাম এনেছেন আল্লাহর ওলিরা। কোনো গাট্টিওয়ালা এই দেশে ইসলাম আনে নাই। আল্লাহর ওলিরা, শাহজালাল, শাহপরান, 360 ওয়ালি এ দেশের মধ্যে ইসলাম এনেছেন। আর তোরা এ আল্লাহর ওলির মাজার, মাস দেড় মাসত প্রায় 80গো মাজার ভাঙি ফেলাইয়ে দে। 80টা মাজার ভেঙে দিয়েছেন। আইজো ক্ষমতা ফায় নাই, ফাইলে কোন অবস্থা গরিবো? 80গো মাজার ভাঙি ফেলাইয়ে দে। মৌলভী হাসান আলী, ইয়া ডাইরেক্ট বেরাম উগ্গা অইয়ে দে, ডাক্তরে ফইজ্জন্ত হইত ন ফারে দে কি অইয়ে। মৌলভী হাসান আলী, ফেসবুকত দেখি দে, তোরার তো চোগর খোদার গজব ফইরগে। শুধু বেডি চস দে। কে হই দে ওয়াল ফিরে না, ঠিক না? ফিছর গুনে ন মাতের। কি কন্ট্রাক্ট আইলে নিতে পারলো? ফেরেস্তায় লেখের, হ। মলই হাসান আলী নাচি নাচি কি ভেঙ্গে দে? মাজার ভেঙ্গে দে। মুর্শিদপুরত্তুন চঅল চুরি গরি লই আইস্যে দে মলই হাসান আলী। দেখছি আরেকজন আইন্যে দৌড়। ইতে চঅল আইন্যে দে। তুই মলই হাসান আলীত্তে বেরাম যিবা অইছে, বেরাম। যে রোগ হয়েছে ডাক্তার পর্যন্ত ধরতে পারে না, এটাই হলো খোদাই গজব। ঠিক না? আর উগ্গা কুমিল্লাত মলই আবুল কাসেম। মলই আবুল কাসেম মিম্বরের মধ্যে সমস্ত মুসল্লিদেরকে বলতেছে, অমুকের মাজারটা আজকে ভেঙে ফেলা হবে, সেখানে শিরিক চলতেছে। নাচি নাচি মাজার ভাঙ্গি গিরিল লই আইস্যে দে। বলা বকা খাইবি রে ইদার ভিতরে। আরশো লাগা দেরি, লম্বা লম্বা ইবে। ফিডত তো খাইয়ে খাইয়ে ডাক্তরে কদে তলাদি মেরকি দিবি একদম। জিনিস ইবে, কদে ইতারে হইলে চিকিৎসা গইত্তাম, বাপ ফুত তিনজন জাহান্নামত গেল গই দে। এক মাস ন অই মরি যাবে গই। মলই আবুল কাসেম কে আল্লাহ আরশোলা ইতারে খাইয়ে দে, ইতার ফুয়ারেও খাইয়ে। বাপ ফুত কজন? ডাক্তরে কদে এইল্লা মলই খাই ফেলাইতে আর ন দেই। এগুন হন্ডিক্কা মলই সাব? উরে খাইয়ে খাইয়ে তলাদিও মারি দে। জিনিস পর্যন্ত ন লাগে দে। যেইল্লা নাচিয়েরে মাজার ভাঙ্গে এইল্লা নাচাইয়ে দে। অলি আল্লাহ! আল্লাহর অলি জিন্দা। আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লাহর মৃত্যু নাই, শুধু অপেক্ষা গরে দে। ঠিক না? আব্দুল ওয়াহাব নজদি সৌদি আরবর জান্নাতুল বকি 16উয়া মাজার ভাঙ্গি ফেলাইয়িল। 16উয়া মাজার ভাঙ্গে, খোদার গজব ইতের উদ্দি ফরিয়েরে, কুত্তার নানিতে মরি গেইয়ে গই। ইতের কিছু উত্তরসূরি এখনো বাংলাদেশত। ঠিক না? খোদার লানত তোর উদ্দি ফুত। ইতেরে তো তলা দিয়া খাইয়ে, আর ভাঙ্গে দে গুনে কুন্দি খাচ্ছা? কুন্দি খার? আঁর তেলা দে এতদিন ইজারা অই গেইয়ে গই। তসগস খাই ফেলাইয়ে খোদায়। ইতারার ফক্কে না রে? তোরা ফক্কের দল না? তো চিল্লাইয়েরে না মাতর দে। বাতেলর উদ্দি খোদার লানত কছ না? বাতেলর উদ্দি খোদার আঁরাও লানত দির। ঠিক না? এ কথা উন কিয়ে কইতো না? ইমান তাজা থাকো। শেরে বাংলা হনোদিন বাতেলর লাভ ন গরে। খন্দইক্কার জবিন মারি ফেলাই দিয়ে দো বাতেলর লাভ। শেরে বাংলা হুজুর ন গরে। তো ফত্তিন কই দে। মলইঅল মসজিদ এক্কান দল গরি গরি ফেলাইয়ে। বাতেল অলে ইয়া মসজিদ দল গরের। দল গরি কি রে? আঁরা সুন্নি যারা আছে, সাধারণ সুন্নি কিছু গরি ন ফারে, গরিব গুইন্যা মানুষ। এডে নেতা যেগুন অইলে অইয়ে, এগুন বেগ্গুন তো বাতেল। ইতে তো এনে মিম্বরত উডি, আরে মা গালের ফাড়া কতর। ওবা! ওবা! সারে, ইবে ডাক দিলে বলে, ওবা, খবরদার, মাজারত ন যাইবিয়া, সিনা মাজারত ন যাইবিয়া, ওরসত ন যাইবিয়া, জুলুসত ন যাইবিয়া। আরে, উত্তর বিলেন মোষ মাছের ফান অইনি। উসিলা ন মানিবিয়া, ডাইরেক্ট আল্লাহর কাছে চাইবিয়া। হ্যাঁ, কই দে উসিলা ন মানতো কর, ডাইরেক্ট আল্লাহর কাছে চাইতো কর। বড় কথা তো ঠিক কইয়ে। আবার কতক্ষণ বাদে কদে, ওবা, আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া দিয়ে দিয়ে, আঁর কাছে দোয়া চাইয়ে। কে বিদেশত খোদা নাই? তোর কাছে আবার চাইল বিলে কর। কত হারামজাদা চাইতে। এতন কইতে ডাইরেক্ট আল্লাহর কাছে চাইতো, কোনো উসিলে। ইয়া এখন কদে আবুল হোসেনে 5000 গো টিঁয়া দিয়ে দিয়ে, আঁর কাছে দোয়া চাইয়ে। কে তোর কাছে কা চার, এটা খোদা নাই নি? ইতারে তুই কল গরি কই দিবি টিঁয়া, খোদা এডে আছে, তুই আঁর কাছে ন চাইস। খোদা না, কইলে তো মাল ফাটাইতো ন। আঁর মাদ্রাসা চলতো ন, কারণ এডে হুজুর যেগুন লাক্কি, এগুনরে সিসি ক্যামেরা পর্যন্ত কভার ন গরে। এন খাম্মো আঁর ফুতইন। এন খাম্মো। কি ফেসবুকত ন দেখো? আর উগ্গো, মলই কুদ্দুস ফাল্লাইতে। ইতার কাছে ফতোয়া জাইনতো আইস্যে দে, অমা চুল দে দে ডাব্বা মালা। ইতার কাছে ফতোয়া জাইনতো আইস্যে দে, হুজুর, বউরে তিন তালাক দি ফেলাই। বউরে তিন তালাক? হুজুরে হদ্দে আর কি দিবে? বউ হডে? হদ্দে ইবে। হদ্দে গোঁড়া তুলো না। দে দে চোগত লাগের। হুজুরে হদ্দে ইবেরে ইল্লা ছাড়া দিয়া ফরিবো। কি ছাড়া? মানে আরেকজনরে বিয়ে দিবে, ইতে ছাড়ি দিলে তুঁই আবার ঘরত গলাইত ফারিবে। ইতে হদ্দে বউও সুন্দর, ফোয়াও দুই চাইরগো আছে। এহন কেন গরিগুম? ইল্লা ছাড়া কেন হারে দিতাম? হুজুরে হদ্দে আর বারে কা যাইতে। আর ইক্কা কা যাইতে, আঁই এডে আছি, আঁই তো আইস্যি দে কুমিল্লাত্তুন ন, কক্সবাজারত্তুন, এডে থাক্কি দে বউত দিন, বউর লই দেখা অইয়ে দে দেরি অর। ইল্লা ছাড়া বারে কা দি ফেলাইতে, আঁরে দি ফেলো। এই ফুতে 2 ঘন্টার লাই লইয়েরে মসজিদত কাম গরি দিল দে। খোদার লানত ফুতর ফুত। কতর বাটপার অল তুঁই বলে চিন্তা গরো। এরকম ঘটনা কোনো সুন্নিত্তে পর্যন্ত ঘট্যে না? হনো দেশের সরকারে যদি আঁরে যদি হনো দায়িত্ব ইয়ানর লাই দিতো, আঁই এই ফুতাইনে জিনিস ইবা 10 কেজি ফাত্তর দি লটকাইতাম। ইবা লউলরকে ফুসল লইতাম। 501 না? ইবা কাম্ম রিওডো। ইবা এব্বারে ডাঁড়ো কাম্ম। ইবা ফত্তিন খাজুর খাদে। ইবা জিনিস কগুন গরম থাকে উন খাদে। খোদার লানত আঁর ফুতাইনর। তোরা হনো আঁরে গাইল দঅর নি? আঁরে গাইল দিলি তোর উদ্দিও খোদার লানত। গাইল কে দিতি, দেখাই দিত দে না। আগুন তো তারা জ্বালাই দিয়ে, আঁরা ফানি মাইরতাম যাইতে বাজি যার কিন্তু। ঠিক না? আজিয়ার মাহফিল ধন্য। আঁর বাজান মাহবুবুল হক বড় মহব্বতিয়া মানুষ, আঁরে দঅত দিয়ে দে বাগান ইয়ান সাজাইবার লাই। রন্দর রন্দর আশেকে রসুল অল আই গিয়ে গই। সুবহানাল্লাহ হঅ না। তইলে আজিয়া বাতেলর লই হনো আপোষ নাই। যেগুন তবলিগ গইত্তো আইস্যে উগ্গা মলই নাই, এডে জরিপ চালাই চাইয়ো। তবলিগ গইত্তো মসজিদত গলদে গাট্টি অলালে উগ্গা মলই ন, এগুন মাইনষর ইমান খাই ফেলাইবার লাই গলদে। এডে হনো আলেম নাই, এতে তুইও তো বরবাদ অবি এডে গলই। খবরদার। এক্কানা রাস্তা, আঁড়া চলার রাস্তা, ন মাইত্তো না, আস্তে আস্তে ভাই। সালাতুন ইয়া। ভাই অল, মুরব্বি অল, আজিয়ার মাহফিল ধন্য। ফাঁচ ওয়াক্ত নামাজ লাগিবো না? আজান দিয়ে, জানো ন জানো, কিছু জানো, আজান দিয়েছেন, মসজিদে ঢুকে যাবেন, আল্লাহর ঘরে গিয়ে সিজদা দিবেন। জমিনে যখন লুটাই পড়বেন, আল্লাহ জমিনটা আপনার পক্ষে, আমার পক্ষে সাক্ষী হয়ে যাবে। ফাঁচ ওয়াক্ত নামাজ। আঁর বাজান এক্কা চা দঅ। সালাতুন ইয়া। কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা। এ ফরিলে গম লাগে রে। হযরত কেবলার হতা হইদ্দে, ইবা আঁরারে ছাড়া বেহেস্তত যাইত ফারিবো না? কেন চিনলি না রে মন, গৌসুল আজম, গৌসুল আজম মাইজভান্ডারী, গৌসুল আজম মৌলানা কেমন, কেন চিনলি না রে মন, গৌসুল আজম। ইয়ান কি? ধানমন্ডিত এগুন কিল্লা আঁরে দঅর দে? জামিলা হতা। অই, হডে কি ভাঁই ফেলার, এগুন লই আঁরার হাম ন। কারণ ওদিনে মাহফিলত হইলাম দে ন না, কুরা ফইয্যন্ত সমন্বয় অই গিয়ে। ইতে হদ্দে, ইতারা মানা মানা বেয়াগ্গুন খাই ফেলার, আঁই এত মিন্নত গরি জিনিস সাপ্লাই দিদ্দে। 60 টিঁয়া জিনিস ইবা 15 টিঁয়া গিয়ে দে না? 20 টিঁয়া চলের। তুই আল্লাহ এই ঝামেলাত আর ন বাজ গই ভাই। যার হাম তে গরক, আঁরা কি ভাই এগুন? ঠিক নে? তইলে তুই কি হবি, গরু লসনা নাং কি দে? ওয়াবি অলে ওয়াজ গরি টিঁয়া ন ল। ওয়াবি অলে ওয়াজ গরি টিঁয়া কিল্লা লইবো, ইতার কথার দাম আছে না? টিঁয়া লইবো দে সুন্নি অলে না, তোলায় তোলায় কথার দাম। এল্লা টিঁয়া তোলায় তোলায় দিবি দে। ওয়াবি অলে টিঁয়া ন ল। দুই দিন টিঁয়া তো ন ল ওয়াজর দিন। এক সপ্তাহ বাদে হদে, ও বা, হদে কি? আঁর মাদ্রাসার লাই, আঁর মাদ্রাসার লাই 500 চইলর বস্তা দিবা। টিঁয়া ইন্দি ন ল, উন্দি আতাইয়েরে লই গেল, বুঝো ভাই। কি ন লদ্দে? ন লদে হনো হাম আছে না? ন দে আতাইয়েরে লই আইয়ের। ন বুঝোস? ওই ঢাকা যাই চঅ গই, ফইর অলে হত রকমর বেশ ধরি গিয়ে শুধু টিঁয়া আতাইবার লাই। ওই তো। তই আল্লাহ হেদায়েত গরক। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে। আরে স্কুল খুইল্লাছে ভান্ডারি। আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গৌসুল আজম স্কুল খুইল্লাছে, বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সিনায় সিনায় লেখাপড়া, শিক্ষা দিতাছে ভান্ডারি। সিনায় সিনায় মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া, এলমে লুদুনি পড়া। কাগজ কলম দোয়াত কালির কি দরকার? বলো, কাগজ কলম দোয়াত কালির। গৌসুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। নাম করে রেজিস্ট্রি, ভর্তি হইতাছে। আরে নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে? জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। বলো, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গৌসুল আজম স্কুল খুইল্লাছে, আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গৌসুল আজম স্কুল খুইল্লাছে, বলো গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ। ইমানি সাহিত্য তার নির্দিষ্ট আছে। ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে নজরের কাছে, আমার গৌসুল আজম স্কুল খুইলাছে, বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই, গৌসুল আজম স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে। আরে স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে। আমার গৌসুল আজম স্কুল খুইলাছে, আমার গৌসুল আজম। শান্তি লানি? কি লাগেদ্দে, হদুয়া জ্বলেদ্দে? হদুয়া জ্বলেদ্দে, হদে মারে মা। এডে বেয়াগ্গুন শিরিক চলেদ্দে। শিরিক ন চলের, আইজো জগৎ ইবাত্তু ডুব ন মারেদ্দে। মাইজভান্ডার এইটা বেলায়তর একটা মহাসাগর। বেলায়তর একটা মহা, আপনাদের মতো কয়েকশো, কয়েক হাজার লেবার ভরা টুনটুইন্না টুনটুইন্না হুজুর সেখানে ঢিল মারলে কোনো কাজ হবে না। এটা একটা মহা বানিয়ে জামিয়া, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যে জামিয়া মাদ্রাসা আমাদেরকে দিয়ে গেলেন, এটা হলো বেলায়েতের একটা সম্রাট। এটা দিয়ে কিয়ামত পর্যন্ত নূরের প্রকাশ বের হতে থাকবে। বন্ধ করার মতো, বিরোধিতা করার মতো কোনো সুযোগ আছে? নাই। জুলুসত না যাইয়ো। তো তোর বাড়ি যাইতাম না? জুলুসত না যাইয়ো। এডে ফুয়াইয়েরে মরিবে। ন খাইয়েরে মরিবে। নামাজ দোয়া নাই। কে তোর চোগত খোদার গজব ফইরগে না? জামিয়াত নামাজ ফরেদ্দে ন, বৃষ্টির মইধ্যে সিজদা বাদ ন ফরেদ্দে। তোর আমজুয়াঁদার কেতা ফরি। সুন্নি হক, আর বাদ বাকি যত দল আছে বেগ্গুন ঠক। সুন্নি জামাত হক। এক্কানা দেরিতে বুঝিবে দে, কিন্তু বুঝিবে। বুঝিবে। হজ দর দেনা বুতাই শুধু। আচ্ছা, আচ্ছা, রনি ভাইয়ের বিয়ের জন্য দোয়া। ওই বেড়া তো একবার লাই চাইল, এবার রনির লাই। এ বছরত কাম গরি দিতে আমি চাইছ না। ওই যোক, ওই যোক, ওই যোক, ওই যোক। আল্লাহ তারে হনো মিক্কাত্তুন উগ্গা লাইন গরাই দোক। আজি এত্তুন লাম গই তুই। যা। যাক, শুকরিয়া, দীর্ঘক্ষণ আজিয়ার মাহফিল ইয়ান এক্কান সুন্নি সম্মেলন অই গেইয়ে গই। আজিয়ার মাহফিল সুন্নি সম্মেলন। আল্লাহ সবাইকে কবুল করো। ওবা মা বইন, ফর্দানশীন অই চইল্লো। ফর্দার ওয়াজ বউত গর্গি। আর ফর্দার ওয়াজ গইল্লে আঁর ফর্দা উল্টাইবো দে। এডে আর ফর্দার ওয়াজ গরিবার আর হনো সুযোগ নাই, যে জমানা চলের। যে জমানা চলের আর ফর্দার ওয়াজ গরিবার হনো সুযোগ নাই। আমার রসুল বলতেছেন, যে মাগুলো, যে মেয়েগুলো বেগানা পুরুষের খারাপ নজর থেকে নিজের ইজ্জতকে হেফাজত করবে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে।